بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ، ބްރިގޭޑިއަރ ޖެނެރަލް ޙުސެން އިބްރާހިމް، ނޮދަން އޭރިއާ ކޮމާންޑަރ ބްރިގޭޑިއަރ ޖެނެރަލް އިސްމާޢީލް ޝަރީފް، ސްޓޭޓް މިނިސްޓަރ ސޮފޫރާ، ޑެޕިއުޓީ މިނިސްޓަރ މިޒްނާ، ސިފައިން ޖެނެރަލް އޮފިސަރުން، އެހެނިހެން ރޭންކްތަކުގެ އެންމެހާ އޮފިސަރުން، ސިފައިންގެ އެންމެހާ ސިފައިން، މި ސަރވިސްގަ ކްލާސްތައް ނަންގާދެއްވި، އުނގަންނާދެއްވި އެންމެހާ މުދައްރިބުން، އިއްޒަތްތެރި ބެލެނިވެރިން، ލޮބުވެތި ކިޔަވާ ކުދިން، ދިވެހި އެންމެހާ ލޮބުވެތި އަޚުންނާއި އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ކުރިމަތީގަ މި މައިދާނުގަ އެތިރިފަ މިއޮތް ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ދެވަނަ ބެޗުގެ އެންމެހާ ބައިވެރިންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ސިފައިންގެ މަތީ ވެރިޔާ ނަންފުޅުގަ އައްސަރި ބަހާ ސާބަސް ދަންނަވަން. ޝުކުރިއްޔާ، މަރުޙަބާ ހުރިހާ ދަރިވަރުން. ތި ކުދީންގެ ބެލެނިވެރިން، ތި ކުދިން ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ތަމްރީނުގަ ބައިވެރި ކުރުމަށް ނިންމަވާ، މި ފުރުޞަތު ތިޔަ ކުދިންނަށް ހޯދަދެއްވީ، ތިޔަ ކުދިން ދެކެ ވާ ލޯބީގެ އިތުރުން، ތިޔަ ކުދިންގެ މުސްތަޤްބަލާމެދު ކުރައްވާ ވަރަށް ފޮނި އުއްމީދެއް އޮތީމަ. ޚުލްޤު ހެޔޮ ޢިލްމީ ޒުވާނުން ބިނާކުރުމަކީ، ޤައުމުގެ ކުރިމަގު އުޖާލާކޮށްދޭނެ ވަސީލަތެއް. އެގޮތުން، 2024 ވަނަ އަހަރުގެ ނަޞްރުގެ ދުވަހުގެ ޖަލްސާގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީ ވެރިޔާ ނެޝަނަލް ސަރވިސްގެ ހަރަކާތް އިޢުލާން ކުރައްވަމުން ވަރަށް ސާފުކޮށް ވިދާޅުވި ދެއްވި ވާހަކަފުޅު ތެރޭގަ މި ކުދިންނަށް ރަނގަޅު ތަރުބިއްޔަތެއް ދެވި، ތަމްރީނު ދެވި، ރަނގަޅު ބަޔަކަށް ހެދި، ވަޒީފާ ލިބިފަ ތިބޭ ބަޔަކަށް ހެދިއްޖިއްޔާ، އެއީ އެ ކުދިންނަށްވެސް އަދި އާއިލާތަކަށްވެސް އަދި ގައުމަށްވެސް ކޮށްދެވޭނެ ވަރަށް ބޮޑު ކަމަކަށް ވާނެކަން ޔަގީން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެ ވިދާޅުވި ބަސްފުޅު މިއަދު މި ވަނީ ހަގީގަތަކަށް ހައްދަވާފަ. އެ ވައުދުފުޅުގަ ސާބިތުވެ ހުންނަވާ މި ހަރަކާތް ރާވާ ތަންފީޒު ކުރަން ފައްޓަވާފަ. މި ޕްރޮގްރާމް ނިމޭ ކުދިންނަށް ވަޒީފާއާއި ތަމްރީނު، ޢިލްމާއި ހުނަރު ލިބޭނެ ގޮތްތައް އެ ގެންދަވަނީ ފަހިކުރައްވަމުން. ސަރުކާރުން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ މިދެންނެވި އުސޫލުން ވަށާޖެހޭ ނިޒާމެއްގެ ތެރެއިން. އިރާދަ ކުރެއްވިއްޔާ މިއީ ހުއްޓުމެއް ނެތި ކުރިއަށްދާނެ ޕްރޮގްރާމަކަށް ވާނެ. އެގޮތުން މި ޕްރޮގްރާމްގެ ފުރަތަމަ ބެޗުގެ ގިނަ ކުދިން މިއަދު އެ ގެންދަނީ އެ ކުދިން ބޭނުންވި ސަރުކާރުގެ އެކި އެކި އިދާރާތަކުގެ ވަޒީފާ އަދާކުރަމުން. މިކަމުން ދޭހަކޮށްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ، މިމޭރުމުން ވިދާޅުވާ ބަސްފުޅުތަކަކީ އިޚްލާޞްތެރި ބަސްފުޅުތަކެއްކަން. މިކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ނިޒާމު އިތުރަށް ފުރިހަމަ ކުރުމަށް ކުރަންޖެހޭ ކަންކަން އަދިވެސް އެބަހުރި. އެ ކަންކަން އަޅުގަނޑުމެން ކުރަމުން ގެންދާނަން. މި ޕްރޮގްރާމަށް ދިވެހި ރައްޔިތުންނާއި ވަކިން ހާއްސަކޮށް ދިވެހި ޒުވާނުންގެ ފަރާތުން ލިބޭ ތަރުހީބު ދުވަހެއް ދުވަހަކަށް ދަނީ އިތުރުވަމުން. މިދިޔަ އަހަރުގެ މޭ މަހު ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ތަމްރީނަށް ފުރަތަމަ ހުޅުވާލުމާ އެކީގަ 1200އަށްވުރެ ގިނަ ޒުވާނުން ކުރިމަތިލާފަވޭ. މިއަހަރު ހުޅުވާލުމުން 1700އަށްވުރެ ގިނަ ޒުވާނުން ކުރިމަތިލާފަވޭ. އެހެންވީމަ، މިކަމުން މި ދައްކާދެނީ މި ޕްރޮގްރާމަށް ދިވެހި ޒުވާނުން ދެއްވާ އަހައްމިއްޔަތުކަން. އަދި އެ ކުދިންގެ ޒުވާނުންގެ ބެލެނިވެރިން މިކަމަށް ދެއްވާ އަދި ދަރިވަރުން އެބޭފުޅުންގެ ދަރިން ތަރުބިޔަތު ކުރުމަށް ދެއްވާ ހާއްސަ ސަމާލުކަން. އަޅުގަނޑު ޒުވާނުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހި ވަޠަނީ ޚިދުމަތާ ގުޅެން ބޭނުންވާ ހުރިހާ ޒުވާނުންނަށް ވެސް ތަރުތީބުން މި ފުރުޞަތު އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ފޯރުކޮށްދޭނެ ކަމަށް. ތަމްރީނުގެ ތާވަލަށް ބަލާއިރު، މިއަހަރު ބާކީ އޮތް މުއްދަތުގައި ވެސް 350 ބައިވެރިންނާއެކު އިތުރު ދެ ބެޗް ތަމްރީނު މި މަރުކަޒުގައި ކުރިއަށް ދާނެ. އަދި ފަންނީ ތަމްރީނުތައް ކިހާދޫގައި ގާއިމްކޮށްފައިވާ ނެޝަނަލް ސަރވިސް ސްކިލް ޓްރޭނިން ސެންޓަރުގައި ވެސް ކުރިއަށް ދާނެ. ބެލެނިވެރިންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މުޖުތަމަޢުގައި އަމިއްލަ ފައިދާއަށް މަސައްކަތްކުރާ ފަރާތްތައް އުޅޭނެ ކަމަށް. އެފަދަ ފަރާތްތަކުން ހިންގާ ހަރަކާތްތަކަށް އިޖާބަ ނުދިނުމަކީ، ތިޔަ ބެލެނިވެރިން ލޯބިވާ މިކުދިން މަގުން ކައްސާލާގެން ދިޔަ ނުދިޔުމަށް ބެލެނިވެރިންނަށް ކޮށްދެވޭނެ އެންމެ އަގުހުރި މަސައްކަތް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހުރިހާ ދަސްވެނިންނަށް ވެސް އަޅުގަނޑުގެ އިލްތިމާސަކީ، ތިޔަ ކުރި ބުރަ މަސައްކަތުން ނެރުނު ނަތީޖާ ހެޔޮ ގޮތުގައި ބޭނުން ކުރުމަށް. ތިޔަ ކުދިންގެ މައިންބަފައިން ނުވަތަ ބެލެނިވެރިން ތިޔަ ކުދިންނާމެދު ކުރަނީ ވަރަށް މަތިވެރި އުއްމީދެއް. އެގޮތުން މުޖުތަމަޢުގައި ހިނގާ ނޭދެވޭ ކަންތައްތަކަށް އިޖާބަ ނުދިނުމަކީ، ތިކުދިންގެ މައިންބަފައިން ތިކުދިންގެ ކިބައިން އެދޭނެ އެންމެ މުހިއްމު އެއްކަންތައް ކަމުގައި ޔަގީން. ތިކުދިންނަށް އެނގޭނެ ފަދައިން ހުރިހާ އާއިލާތަކުގެ ދިރިއުޅުމުގެ ހާލަތު ހުންނާނީ އެއްގޮތަކަށް ނޫން، އެއްފެންވަރަކަށް ނޫން. ގަބޫލުކުރަންވީ އާއިލާއަކަށް ދަތި ހާލެއް ދިމާވެފަ ވާ ނަމަ، އެ ދަތި ހާލަތަކީ އެ ވަގުތަށް ކުރިމަތިވެފައިވާ ހާލަތުކަން ގަބޫލުކޮށް، މައިންބަފައިންނަށް ނުވަތަ ބެލެނިވެރިންނަށް ރަނގަޅު ގޮތްތައް ހޯދުމަށް އަދި ތިމާ އަމިއްލަ ނަފްސަށް ވެސް ރަނގަޅު ގޮތްތަކެއް ހޯދުމަށް ތިކުދިން ގަދައަޅާ މަސައްކަތް ކުރުމަށް. ގަދައަޅާ މަސައްކަތް ކުރާތަން ފެނުމަކީ މި ޕްރޮގްރާމްގެ އަސްލު ކާމިޔާބީކަން ގަބޫލު ކުރަން ޖެހޭ. މި ލިބުނު ތަމްރީނާ މިކަމުގެ ސަބަބުން ތަނަވަސްވާ ފުރުޞަތުތަކުގެ ބޭނުން ހެޔޮ ގޮތުގައި ހިފަންވާނެ. ތަމްރީނުތަކުގެ ތެރެއިން ދަސްކޮށްދެވުނު އަޚުލާގާ ސުލޫކުގެ ތެރޭގައި ތިޔަކުދިން މުސްތަގުބަލު ބިންގާ އެޅުމަށް މަސައްކަތް ކުރަންވާނެ. އަޅުގަނޑު އެދެނީ ތި ހުރިހާ ޒުވާނުންނަށް ވެސް ވަރަށް އުޖާލާ މުސްތަގުބަލަކަށް. މި ހަރަކާތް އަޅުގަނޑުމެންނަށް ކުރިއަށް މި ގެންދެވެނީ ވަރަށް ގިނަ ޒުވާނުން، ވަރަށް ގިނަ ވުޒާރާތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި އެހީތެރިކަން ދެއްވާތީކަން ޔަގީން. އެކަންކަން ދެންމެ ފެނިގެން ދިޔަ ރިޕޯޓުން ވެސް ހާމަވެގެން ހިނގައްޖެ. ދިފާއީ ވަޒީރުގެ ހައިސިއްޔަތުން އެ ހުރިހާ ވަޒީރުންނަށާއި ވަޒީރުގެ ދަށުން މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. މާލީ ވުޒާރާއަކީ މިފަދަ ކަންކަމުގައި އެންމެ ބޮޑު އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށް ގެންދަވާ ވުޒާރާ ކަމަށް ވާތީ، އެ ވުޒާރާގެ ވަޒީރަށާއި ވަޒީރުގެ ދަށުން މަސައްކަތް ކުރައްވާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން.